小等一下，小等一下。你真好運呢，你真好運呢。伊真𠢕拍球，伊真𠢕拍球。近來生活較快活，近來生活較快活。咱來去外口烘肉，咱來去外口烘肉。彼間冊店的冊真濟，彼間冊店的冊真濟。伊計劃明年欲出國，伊計劃明年欲出國。這搭有一个大商場，這搭有一个大商場。這條歌你會曉唱無？這條歌你會曉唱無？好天的時，阮欲來去爬山。好天的時，阮欲來去爬山。